మై బ్రదర్ వెంకీ వెల్కమ్ అంటూ మెగాస్టార్ చిరంజీవి విక్టరీ వెంకటేష్కి ఆప్యాయంగా స్వాగతం పలికారు. వాళ్ళ ఇంటికి వెళ్తే ఆహ్వానించారా ఏంటి అనే సందేహం వచ్చిందేమో. చిరంజీవి వెల్కమ్ చెప్పింది తన ఇంటికి కాదు, మనశంకర వరప్రసాద్ గారు సెట్లోకి. ఆ వీడియో ఇదిగో చూసేయండి. అనిల్ రావిపూడి అంటేనే ప్రమోషన్ హడావిడి అని తెలిసిన విషయమే కదా. తన అభిమాన హీరో సినిమాకు సంబంధించి అప్డేట్ ఏమైనా వస్తుందా అని అభిమానులు ఆశగా ఎదురు చూస్తుంటారు. కానీ అనిల్ రావిపూడితో మూవీకి కమిట్ అయితే ఆ హీరో అభిమానులకు ఈ బాధ ఉండదు. వెయిట్ చేయాల్సిన అవసరమే లేదు. పైగా ప్రతిరోజు ఏదో ఒకటి చెబుతూ ఫ్యాన్స్కి టచ్లోనే ఉంటాడు రావిపూడి. సినిమా టైటిల్, హీరో హీరోయిన్ అనౌన్స్మెంట్ మాత్రమే కాదు, సింగర్, క్యారెక్టర్ ఆర్టిస్ట్ వరకు అందరినీ ప్రమోషన్లోకి దించుతాడు. అనిల్ అడిగితే ప్రమోషన్ చేయని వారు ఉండరేమో. నయనతార ఇందుకు బెస్ట్ ఎగ్జాంపుల్. మనశంకర వరప్రసాద్ గారు మూవీ నుంచి లేటెస్ట్గా బయటకు వచ్చిన విషయం ఏంటంటే షూటింగ్ అప్డేట్. ఈ సినిమాలో వెంకటేష్ స్పెషల్ రోల్ చేస్తున్నారని తెలిసిందే. లేటెస్ట్గా వెంకీ సెట్లో అడుగుపెట్టారు. చిరు వెంకీ కాంబోలో యాక్షన్ కామెడీ సీన్స్ ఉండబోతున్నాయట. ఈ మేరకు షూటింగ్ సెట్లోనే అడుగుపెట్టిన వెంకీకి వెల్కమ్ మై బ్రదర్ అంటూ స్వాగతం పలికారు చిరంజీవి. బొబ్బిల్ రాజాకు స్వాగతం పలికిన రౌడీ అల్లుడు అంటూ ఫ్యాన్స్ ఉత్సాహంగా పోస్టులు పెడుతున్నారు. F2, F3 సినిమాలతో పాటు సంక్రాంతికి వస్తున్నంత హ్యాట్రిక్ కొట్టారు వెంకీ అనిల్. ఈ కాంబోలో ఇది 4వ ప్రాజెక్టు. ఇక కామెడీ టైమింగ్లో చిరంజీవి, వెంకటేష్ ఎవరికి వారే సాటి. వీళ్ళిద్దరి కాంబినేషన్లో ఎలాంటి సీన్స్ రాబోతున్నాయో అని అభిమానులు వెయిట్ చేస్తున్నారు. ఇప్పటికే సగానికి పైగా షూటింగ్ అయిపోయింది. ఈ సినిమాకు సంబంధించి ప్రస్తుతం ఫైనల్ షెడ్యూల్ నడుస్తోంది. త్వరలోనే షూటింగ్కి గుమ్మడికాయ కొట్టేసి పోస్ట్ ప్రొడక్షన్ వర్క్స్ని ప్రారంభించనున్నారు. నయనతారతో పాటు క్యాథరిన్ తెస్సా హీరోయిన్గా నటిస్తోంది. భీమ్ సిస్రోల్లో సంగీతం అందిస్తున్న ఈ సినిమాను సాహు గారపట్టి సుష్మిత కొడిదల నిర్మిస్తున్నారు. ఇప్పటి వరకు మనశంకర వరప్రసాద్ గారి నుంచి రిలీజ్ అయిన టైటిల్ పోస్టర్, గ్లిమ్స్, చిరులుక్, రీసెంట్గా వచ్చిన మీసాల పిల్ల సాంగ్ అదృశ్యం అనిపించుకున్నాయి. ఇక సింగర్ ఉదిత్ నారాయణ నుంచి బులిరాజు వరకు మూవీకి లింక్ ఉన్న అందరితోనూ ప్రమోషన్ చేయిస్తున్నాడు అనిల్ రావిపూడి. ఇక వెంకీ మామ షూటింగ్ అటెండ్ అయ్యారు కాబట్టి త్వరలోనే తన క్యారెక్టర్కి సంబంధించి గ్లిమ్స్ కూడా వచ్చే ఛాన్స్ ఉంది. 2026 సంక్రాంతి కానుకగా ఈ సినిమా రిలీజ్ అవుతోంది. చిరంజీవి, అనిల్ రావిపూడి ఇద్దరికి సంక్రాంతి లక్కీ సీజన్ కావటం కూడా కలిసి వచ్చే అంశమే. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.